네, 안녕하세요. IT 시스템입니다. 이제 점점 이제 난이도가 높아지는 이런 분류들을 저한테 자주 보내주시네요. 이게 지금 이게 태블릿 PC인지 노트북인지는 모르겠는데 이게 FPC 케이블 커넥터거든요. 근데 이제 뭐 FPC 케이블이라고 해도 여러 가지 종류가 많아요. 근데 이제 보시면 크게 보일 수 있어요. 크게 보일 수 있는데 굉장히 작습니다. 이게 이제 어떤 이 로봇 장비 그런 놈들이 이렇게 탁 납땜을 하는 부분이거든요. 이게 이런 류의 보드들은 될 수 있으면 분해를 안 하시는 게 좋아요. 분해를 하시게 되면 정말 조심해서 커넥터를 이렇게 뽑으셔야 되거든요. 근데 어, 보내주신 분도 물론 뭐 어떤 이유로 이렇게 분해를 하셨는지 모르겠지만 이 커넥터를 빼실 때 조금 힘을 과하게 주셨던 것 같아요. 지금 보면 지금 이 크기가 이거밖에 안 돼요. 굉장히 작죠. 지금 솔드링이 잘 될지는 제가 일단 최대한 해본다고는 말씀을 드렸는데 어, 그냥 커넥터가 파손된 것보다는 또 이런 커넥터는 구하기도 힘들어요. 그래서 뭐 낱개로 팔던지는 제가 잘 알 수가 없고요. 보시면 이제 이게 다 일어나 버렸죠. 보시면 패턴이 전체가 다 일어나 버렸어요. 다 일어나 버리죠 이렇게. 지금 이쪽 밑에 쪽에 패턴이 이렇게 다 살아있죠. 이렇게 살아있는데 이거를 일일이 다 납땜을 다 해야 돼요. 이게 지금 뭐 그렇게 어렵다기보다는 이 노가다를 해야 되죠. 그리고 이제 이 핀과 핀 사이의 간격이 굉장히 좁기 때문에 납을 많이 묻히게 되면 또 이제 솔더기로 납을 다 빨아들여야 되는 이제 그런 불편한 점도 있고요. 그래서 최대한 납을 조심히 납땜을 처리해야 되는 부분이거든요. 이게 한 예로 설명드리면 CPU 핀 교정하고 핀 접합 그런 것보다 더 난이도가 높습니다. 이 납땜 자체가. 그래서 제가 이렇게 뭐 솔드링하는 거 많이 보여드렸지만은 될 수 있으면 이런 커넥터유들 이렇게 완전 작죠. 초미니 커넥터, 마이크로 커넥터들 손대실 때는 최대한 조심해서 뽑으셔야 돼요. 이거 뭐 분리할 리도 없겠지만은 뭐 분리하셨다는 거는 뭔가 뭐 작업을 하시려고 빼신 것 같은데 상태가 완전히 앞뒷면 전부 다 지금 다른 놈들은 약간씩 가당당 붙어 있거든요. 이렇게 뒷면도 보시면 이렇게 돼 있죠. 이걸 전부 다 일일이 지금 코팅된 부분을 다 벗겨내고 솔더링 칠을 다 다시 해야 돼요. 이렇게 뭉쳐 있는 것들은 어차피 뭐 그라운드 형식으로 갈 확률이 높거든요. 아니면 이제 뭐 전압이 걸린다든지 이런 놈들은 그냥 쭉 까서 연결하면 되는데 이렇게 낱개로 하나씩 다 되는 얘들이 지금 고민입니다. 조금 사이가 떨어져 있는 애들은 상관이 없는데 일단은 뭐 이거는 커넥터를 교체한다 하더라도 이 패턴들은 다 살려서 납땜을 해야 되겠죠. 한번 해보겠습니다. 이런 작업은 제가 밤에만 하거든요. 낮에 손님들 왔다 갔다 하면 집중이 안 돼요. 그래서 이번 건은 또 초집중을 하면서 작업을 해봐야 되겠습니다. 다 하고 나면 이 커넥터 힘이 없기 때문에 패턴들이 다 떨어졌죠. 그래서 UV 본드를 이용해서 전체를 한번 고정해주는 작업까지 그렇게 진행을 해야 될 것 같네요. 지금 확대으로 보면 좀 크게 보이지만 이게 굉장히 작아요. 엄청 작습니다. 그래서 잘 돼야 되겠죠. 일단은 어, 얘는 진짜 실 패턴을 이용해서 다 솔더링을 해야 돼서 일이 좀 많겠네요. 이게 0.1 점프 와이어거든요. 여기 이제 코팅이 되어 있어요. 0.1짜리인데 0.1짜리랑 갖다 대볼게요. 이게 0.1짜리예요. 이해로 해서 전부 다 패턴을 다 살려야 돼요. 작업을 한번 해보도록 하겠습니다. 우선 이거 하기 전에 패턴을 조금씩 다 까야 되거든요. 앞대말 부위에 일단 코팅된 부분들이 많기 때문에 그런 부분들을 어느 정도 다 까서 이렇게 납땜을 해야 되는데 이렇게 붙어 있는 놈들은 최대한 얘들을 활용해서 요 위에만 납땜을 살짝 하면 되고요. 약간만 건드려도 얘들이 지금 다 일어나 버려요.
이제 점점 이게 정밀화되는 초정밀화되고 마이크로화돼서 이제 앞으로는 이게 뭐 IC 안에 커넥터류들 빼고는 다 들어가 버리겠죠. 자, 이렇게 이런 작은 부분 납땜할 때는 이런 실랍을, 이것도 실랍인데 이렇게 갖다 대면 굉장히 크죠. 여기에 만약에 이게 인조기를 같이 이제 납을 놓이게 되면 전체가 이제 다 이제 뭉쳐버리죠. 그래서 보통은 이런 이제 작은 볼랍을 뭐 리볼 할 때 많이 쓰는 이제 볼랍이죠. 이런 볼랍을 조금 부어서 얘를 가지고 작업을 하면 좀 편해요. 볼랍은 이게 작아서 납을 하나씩 뭉치긴 좋은데 이거 작업하고 나면 볼 납들을 조심해야 돼요. 그 PCB 기판에 하나씩 떨어져 버리면 알게 모르게 쇼트가 나는 경우가 발생하거든요. 이렇게 볼랍 관리는 좀 잘 하셔야 될 거예요. 인도 쪽이 더 작은 것도 있는데 너무 작아버리면 열량이 조금 안 닿기 때문에 납이 잘 안 묻어요. 지금 이게 0.4짜리 볼랍이거든요. 크죠 얘도. 최대한 기존 납으로 솔더링이 될 것 같으면 최대한 연결해 주시고요.
끼어 있습니다. 쇼트 하나 있죠. 이야, 이놈 빼기가 상당히 어려요. 젤 플러스를 조금 발랐는데 붙어서 나올지 모르겠네요. 참 이상한 놈이 하나 들어가서 애를 먹이네요. 뺐습니다. 완전히 눈에 보이지도 않을 정도의 납이 여기 하나 딱 끼어 있습니다. 이거는 조심해야 되겠네요. 이게 다른 납이 들어가면 쇼트가 나기 때문에. 아까 쇼트 정상 때문에 아까 위를 확인했었거든요. 지금 이런 핀들은 다 사용되지 않는 핀이라서 문제는 안 되고요. 자, 일단 핀 테스트는 끝났어요. 이게 좀 지저분해 보일 수 있는데 이거는 지금 제 선에서는 여기까지밖에는 이렇게밖에는 드릴 수가 없어요. 이게 굉장히 작아서 일단은 도통 테스트는 다 됐으니까 큰 문제는 발생될 것 같지 않은데 일단 UV 본드를 통해서 좀 고정을 시키도록 할게요. 추후에 또 잃어버리면 정말 이게 곤란해지는데. 자, 이렇게 해서 어느 정도 마무리가 다 됐습니다. 다 됐고 요거는 이제 커넥터는 한번 딱 체결하고 나면 될 수 있으면 빼는 일이 없어야 되겠죠. 빼는 일이 없어야 되고 잘 될 거라고 보여지고요. 일단은 제가 도표해준 이 UV 본드는 이제 나중에 이제 열을 가해서 다시 떼내면 정상적으로 일어나기 때문에 이렇게 붙인 이유는 이렇게 패턴들을 이렇게 다 납땜해 놨기 때문에 이게 이제 좀 잘 고정돼 있으라고 붙인 거거든요. 지금 보시면 이제 이 점퍼 와이어들이 삐뚤삐뚤하게 막 이렇게 지금 되어 있는데 이게 보면 굉장히 작아요. 그래서 제가 뭐 어떻게 일자로 착착 패서 할 수 있는 상황이 안 됩니다. 안 되고 이 정도까지만 하더라도 지금 커넥터하고는 고정이 다 됐죠. 제 제품을 받으셔서 테스트를 해보시면 될 것 같네요. 이렇게 이런 이제 커넥터들이 문제가 생기면 솔직히 답이 없죠. 뭐 공식 센터에서는 멤버들을 교체해라고 얘기를 할 거고요. 이 한판 전체를 그렇게 나올 수밖에는 없다고 보여집니다. 어떻게든 간에 이번 건도 제가 도와드린다고 해서 일단 수리는 잘 됐습니다. 잘 된 것 같고 제 기준입니다. 잘 됐고 못 됐고로. 그래서 제품을 보내드리면 테스트를 한번 해보셨으면 좋겠네요. 되셨으면 분해는 안 하시는 게 좋습니다. 분해를 따로 하셔서 분해를 한다 하면 최대한 이제 그 유튜브나 이런 쪽에 검색을 해보시고 분해도를 정확히 하시고 작업을 하시는 게 이런 불편함이 없어지죠. 그래서 제가 세척을 조금 더 하고 고객님과 통화를 한 후에 발송을 해드리도록 하겠습니다. 이번 영상도 어느 정도 마무리가 잘 됐습니다. 여기서 마치도록 하겠습니다. 감사합니다.